দুখ লাগছে বাবা, আমার জীবনে একদিন মাগরিবের নমাজ এক জাগার মধ্যে পড়িলাম, পড়ার পরে মিয়াসাবে পড়াইতরা, গায়রিল মাগদুবি আলাইহিম ওয়ালাদ তাতিলিং। ওলা সাফ, বুঝাইছইন? তাতিলিং। নমাজ থাকি বাইর অইলাম, কইলাম বুলে, "ইতা কিতা হালত? তাতিলিং কি?" হয় দোয়াল্লিন কইতা, আন্নে জোয়াল্লিন কইতা, এক বাজু লাগতা রাখবা। ও তো একটা নিয়া আমরার মাঝে কিছু একটা ইখতিলাফ নানি। ই তিলিং ইগু কান থাকি আইলো? যেছে এক জাগাত অউক, আমার সাফ হুনছি, দুইও রাকাতো শুনছি, একবার কইছিলাম ভাঙ্গিলিতাম নমাজ, লেখানে জলদি অইগেছে গিয়া, তো এখান থাকি আইলো বা। নমাজ পড়ে হামসায়ার মানষরে জিজ্ঞাসা করলাম, "ইমাম সাবর বাড়ি কোথায়?" বুলে, "অমুক জাগাত।" ইমাম সাবর পড়া ব্যাপারে একটু জিজ্ঞাসা করছলানি বা একটু তদন্ত করছলানি? বুলে, "না, না।" বুলে, "পড়ার মধ্যে আমার জানা মতো আস্তে আস্তে নি একজনরে কইলাম।" বুলে, "ইমাম সাবর বিশেষ করিয়া পড়ার মধ্যে একটা মানে গলত আছে।" পরবর্তীতে ইটা খবরে প্রকাশ, খবর পাইলাম, তান জবানর মধ্যে একটা বাড়ি আছে। যদিও বাড়ি অয়, তাইন চেষ্টা করতা, কারণ ইয়া দেখছে লেহনে জলির দ্বারা নমাজ পড়াইবা, ইমাম সাবর ক্ষতি অইবো, গুনাগার অইবা, নমাজ নষ্ট অইবো, মহল্লার মানুষেরও নষ্ট অইবো নমাজ। এর কারণে বুঝি শুনি আমরা কুনু সময় ইমাম সাব অকল রাখতাম। অত তাইন তাইন কইতা জবানো বাড়ি আর তো কিছু চলউক, বেতন কম, বলার আর। কিন্তু বুঝতে লাগবো, চিন্তা ধারণা করতে লাগবো। তাইন ঠিক করউক্কা, আমরাও ঠিক অইতাম, আনলে উপায় নাই। জানি শুনি বুলে খালি কম পয়সাতে কাম করলে অইতো নায়। যার জন্য আল্লাহর বন্দেগান, দয়া করিয়া ইলিম যেটা আছে, নবীজিয়ে ফরমাইছইন, ইলিম জমিন থাকি উঠি যাইবো। ইলিম থাকি, ইলিমর গুরুত্ব মানষে দুনিয়ার জমিনর মধ্যে মানষে দিতো নায়। এর জন্য ইলিম আগের তুলনায় কমি যার। বুলে, কিলা কমের? আগে আগে বড় বড় পণ্ডিত অকলে, বড় বড় জ্ঞানী ব্যক্তি অকলে, আলিম অকলে বড় বড় কিতাবাদি লেখিয়া গেছইন। বর্তমান সময়ে কতজন আলিম অকলে কিতাব লেখরা, কতজনে তফসির লেখিয়া যাইতরা? বুলে না, ইলিমটা আস্তে আস্তে উঠা আরম্ভ অইগেছে গিয়া, ইলিমটা জমিনো আস্তে আস্তে কমি যার। আর আমরাও ইলিমর গুরুত্ব দিনে দিনে কমাইলিয়ার। বুলে কিলা? আজকে আপনাদের আকবরপুর গ্রাম হোক, পার্শ্ববর্তী কোনো গ্রাম হোক, প্রত্যেকটা গ্রাম থাকি দেখবায় সকালবেলা স্কুলের সময় ছেলে সন্তান কতজন বাহির অইয়া যায়, বুলে কমাজ কম 60-70 জন ছেলেরা স্কুলের মধ্যে যায়, কিন্তু মাদ্রাসাত মাত্র দেখবায় দুই থাকি পাঁচজন, সাতজন, এর থাকি বেশি নাই। দ্বীনে ইসলামরে নবীজি এত মেহনত করিয়া দুনিয়ার জমিনর মধ্যে জিন্দা করিয়া রাখিয়া গেছইন, যে দ্বীনে ইসলামর জন্য আমার নবীজি কত কষ্ট করলা, এই দ্বীনে ইসলামরে টিকাইয়া রাখতে অইলে বাবা মাদ্রাসার প্রয়োজন আছে, আর ইলিমর প্রয়োজন আছে। মাদ্রাসার ইলিম যুদি থাকে না, দ্বীনে ইসলাম জমিনো টিকতো নায়। নবীজি ইসলামর জন্য কত কষ্ট করছইন। বগবী কিতাবর মধ্যে দেখলাম, নবীজি মক্কাত থাকি যখন তাইফ শহরো যাইতা, তাইফ শহরটা অত সুন্দর, ঠান্ডা। যারা হুজ্জাজে কেরাম অকল গেছইন, দেখি আইছইন, বড় বালা এক জাগা, বড় সুন্দর এক জাগা, বড় ঠান্ডা জাগা, জাগাটা বড় নিরাই বুঝা যায়, ওলা রায়, গরমও বুঝা যায় না। এই তাইফ শহরটা আমরার নবীজির খাতিরে আল্লায় পরিবর্তন করছে, সম্মানী বানাইছে। বগবী কিতাবর মধ্যে লেখছইন বুলে কিলা, নবীজি যখন মা আমিনার গর্ভের মধ্যে ছিলা, আমিনার পেটে থাকা অবস্থায় একদিন জিব্রাইলরে অর্ডার করলা, কইলা, "জিব্রাইল, তুমি যাও, তাইফ যে শহর যেখান আছে, সেই শহরের মধ্যে গিয়া একটি বাড়ি পাইবায়, হালিমা নামক একজন মহিলা। সেই মহিলার বাড়িত থাকিয়া চতুর্দিকে তুমি মাপ দিবায়, কতখান বুলে 70 মাইল, 72 মাইল পর্যন্ত চতুর্দিকে তুমি মাপ দিবায়, আর গভীর অইলো গিয়া 70 হাত। অউ পরিমাণ মাটিটারে তুমি এই জাগাত থাকি সরাইয়া তুমি কি করিও, বাহরে মইয়িত একটা দরিয়া আছে, সেই জাগায় নিয়া ছাড়ি দিও, আর নীল দরিয়ার বালা মাটিটা নিয়া তাইফর শহরটা সুন্দর করিয়া রাখি দিও।" বুঝবাইছো নি? জিব্রাইলরে কইলা, 72 মাইল আর 70 হাত গভীর মাটিটা সরাইয়া না বাহরে মইয়িতো ছাড়ি দিও। আর নীল দরিয়ার মাটি আনিলিও, ও আনিয়া মাটিটা সমান করি আবার রাখি দিও। যেলা সরাইবায়, ওলা আনি ভরপুর করি রাখি দিও। আমরার বাড়িত তো কিছু মাটি পুরাতন অওয়ার পরে কিছু কইন নানি বন্দর মাটি দেও, ফাল্লা মাটি দেও, সবজি অর না বা গাছ গাছড়া অর না। এইভাবে নবীজির জন্য আল্লায় মাটি পরিবর্তন করাই দিলা। ও আল্লাহ, আপনে সেই মাটিটা পরিবর্তন করিয়া কি করবা? কোন কারণে আল্লাহ জানতে চাই? আল্লাহ পাক রব্বুল আলামিনে জানাইলা, কইলা, রে বা জিব্রাইল, শুনো, আমার নবী যেই দিন দুনিয়ার জমিনো তশরিফ নিবা, মক্কার জমিনো তশরিফ নিবা, সেই দিন আমি আল্লায় তাইফর জমিনরে রহমত স্বরূপ, রহমতওয়ালা, বরকতওয়ালা বানাইয়া দিলাইমু। কারণ আমার নবী জন্মর পরে মক্কাত বেশি দিন থাকতা নায়। জন্মর পরেউ হালিমা নামক মহিলায় সেই তাইফ থাকি আসিয়া তাইন লইয়া যাইবা গিয়া। তাইফর শহর অত গরম, অত গরম, ই জাগাখানরে আমি আল্লার জাতে নবীর খাতিরে ঠান্ডা বানাইয়া দিলাইলাম। কউক্কা সুবহানাল্লাহ। তখন নবীজি তাইফ শহরো প্রথম 2 বছর, বাদে 2 বছর হালিমার দায়িত্বে আছলা, আই গেলা আমিনার দায়িত্বে, আমিনা ইন্তেকাল অইগেলা আবু তালিবর দায়িত্বে, আব্দুল মুত্তালিবর দায়িত্বে, বাদে আবু তালিবর দায়িত্বে, দায়িত্বে দায়িত্বে গেল। নবীজি যেই সময় নবী বলিয়া প্রকাশিত অইগেলা, দাওয়াতর জন্য আবার তাইফো গেলা, যে জাগা ছোট থাকি কিছু বড় অইলা। সেই তাইফ শহরো যখন আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গিয়া পৌঁছিলা, তখন তাইফ শহরর মধ্যে সবচাইতে নবীর বড় তিনজন দুশমন ছিলা। একজনর নাম সাআদ, 2 নম্বর যেইনর নাম অইলো গিয়া মাসউদ, 3 নম্বর নাম অইলো ওয়াদে আলী। তিনো ব্যক্তি নবীর সর্বপ্রথম তাইফ শহরর দুশমন। তিনো দুশমনে নবীজির পিছনে অসংখ্য সমালোচনা করতা, আল্লার রসুলরে কুনু সময় পাথর দি পর্যন্ত ইটাইতা। কিন্তু অন্যান্য সাহাবায়ে কেরাম অকলে আল্লার রসুলরে কইতা, "ইয়া রাসূলুল্লাহ, আপনে ইজাজত দেউক্কা একটা বার, যারা আপনার বিরোধিতা করের, দুশমনি করের, এরারে আমি শাইস্তা করমু।" আল্লার রসুলের অত ধৈর্য ধারণ, অত সবর আল্লায় দান করছলো। নবীজি কইছইন, "কখনো না, আল্লায় তাদেররে হেদায়েত নসিব করবো। আজকে হয়তো বুঝছে না, আর একদিন বুঝিলাইতো পারে।" সুবহানাল্লাহ। ভাই মুসলমান, আমরার নবী বিশ্ব নবী, যে নবী কুল কায়নাতের নবী, এই নবীজি ধৈর্য ধারণ করার কারণে আইজ অবধি আমরা মুসলমান, মুসলমান বলিয়া পরিচিত মাথায় থাকি, মুসলমান বলিয়া পরিচিত নাম আব্দুল আহাদ, আব্দুস সামাদ, বিভিন্ন জাগার মধ্যে আমরা নির্যাতিতা। তারপরেও আমরা বহুত মাইর খাই, বহুত গালিগালাজ খাই। আমরার নবীয়ে ধৈর্য ধারণ করার কারণে সেই নবীর উম্মত অকলে আজকে আইজ অবধি বিভিন্ন জাগার মধ্যে, বিভিন্ন রাষ্ট্রর মধ্যে, বিভিন্ন রাজ্যের মধ্যে আমরা গাইল খাইয়ার, মাইর খাইয়ার। আমরা নবীজির ধৈর্য ধারণের প্রতি লক্ষ্য করিয়া আমরা কি করিয়ার? ধৈর্য ধারণ করিয়ার, করিয়ার নে না? আমরার নবীজি সবর করছইন, ইটা আমরার নবীজিয়ে সবর করার কারণে আমরার নবীজির জীবনর প্রতি লক্ষ্য করিয়া আমরাও সবর করিয়ার। আমরার নবীজিয়ে হাত উঠাইছইন না, আমরার নবীজি অত জলদি গালিও দিছইন না। যে নবীজির জীবন আদর্শর প্রতি আমরার লক্ষ্য করা, খেয়াল করা অত্যন্ত দরকার। সাদ, মাসউদ, ওয়াদে আলী, তিনো ব্যক্তি এমনভাবে সর্বশেষে রাসূলুল্লাহ যখন মক্কাত থাকি যখন তাইফে যাইতা, তারা ছোট্ট ছোট্ট বাচ্চাদেররে আদেশ করতা, "ও বাচ্চা অকল, পাগল একজন আইছে মক্কাত থাকি নতুন একটি ধর্ম নিয়া ইসলাম প্রচারের লাগিয়া, তুমরা যাও, আমরা আদেশ করলাম, এরার শরীলর মধ্যে তুমরা পাথর মারো।" নবীর শরীরে, সাহাবায়ে কেরামদের শরীর মোবারকে অসংখ্য পাথরের আঘাত লাগলো, তবুও নবীজি একটা বার ঘুরিয়া তাদেররে গালি দিলা না। সর্বশেষে নবীর সেই তিন দুশমনের কিভাবে মৃত্যু অইলো দেখইন। বাবা, কুনুদিন গেলে দেখতে পাইবা, ই জাগার গ্রামর নাম অইলো গিয়া মফরুক। মফরুক গ্রামর নবীজির তিনজন দুশমন আছলা। নবীজির দুশমন, ই গ্রামর নাম মফরুক, তাইফ থাকি আরো 80-82 মাইল দূরই ই জাগা অবস্থিত। কিছুটা বাক্কা টেকা লাগি যায়, সব হাজি অকল যাইতা পারইন না। সেই জাগায় তাদের মৃত্যু অইছে, হওয়ার পরে কি অবস্থায় তাদেররে রাখা অইছে, এমন অবস্থায় রাখা অইলো, আমরার যে কুনু মানুষ মারা যাওয়ার পরে গোসল দেওয়াইয়া সম্মানার্থে সেই ব্যক্তিরে আমরা কবরস্থ করি। ইটা আমাদের ইসলাম ধর্মের বিধান। মানুষ মারা যাওয়ার পরে আপনার উপরে কর্তব্য দায়িত্ব, আমরা প্রত্যেকের উপরে দায়িত্ব অইলো জিন্দার উপরে ভার। আমরা মানুষদেররে সম্মানর হালতে দুনিয়ার জমিন থাকিয়া, এই দুনিয়ার জমিন থাকি যখন বিদায় অই যায়, কবরর মধ্যে আমরা যখন রাখি, সম্মানার্থে আমরা রাখি, আর আল্লার হাওলা করিয়া রাখি দিলাম। কিন্তু দেখউক্কা, নবীর তিনো দুশমন মৃত্যুবরণ করার পরে তাদের কি অবস্থা, মানষে দফন করলা নি? বুলে, জি না। তারার মৃত্যুটা কিভাবে অইলো বাবা, একটু চিন্তা করিয়া দেখইন। কোরআনো আল্লায় কইছইন, "নারুল্লাহিল মুকাদাতুল্লাতী তাত্তালিউ আলাল আফইদা।" জাহান্নামী অকলর আগুনে সর্বপ্রথম শরীলর মধ্যে আগুনে যখন আট করব, জাহান্নামী অকলর আগুনটা সর্বপ্রথম জ্বলা আরম্ভ অইবো কুন দিক থাকিয়া? কলিজাত থাকিয়া বাবা। এরলাগি তাদের ভিতর থাকি একটা আগুন ধরলিল, ভিতর থাকি আগুন জ্বলা আরম্ভ অইলো। মফরুক গ্রামর তাইফর মানষে দেখলা, তিনো ব্যক্তির ভিতরে ভিতরে খালি আগুন জ্বলের, তারা বড় বড় চিৎকার দিতরা। কত চেষ্টা করছইন আগুন নিবাইবার, কিন্তু কুনু মানষে নিবাইতো পারছে না। ভিতরে ভিতরে জ্বলি জ্বলি তিনোটা জ্বলিয়া মারা গেছইন। সেই গ্রামর, সেই এলাকার মানষে কুনু অবস্থায় এরারে আর দফন করছে না, কাফনও দিছে না। এক জাগাত পাহাড়র সাইডে নিয়া পাথর দিয়া ঢাকিয়া রাখি দিছইন। আইজ পর্যন্ত, এখনো পর্যন্ত কুনু সময় হুজ্জাজে কেরাম অকল গেলে পাথর দিয়া, অতার উপরে একটা পাথর দিয়া আয়। বুঝবাইতরা নি? কারণ বেয়াদবি করছইন কার লাগি? নবীজির লাগি। যেইন দু জাহানের বাদশা, সর্বশ্রেষ্ঠ নবী, শেষ নবী, সেই নবীর জন্য আমরা দ্বীন ইসলাম পাইলাম। ওই নবীজি দ্বীন ইসলাম কত কষ্ট করিয়া দুনিয়ার জমিনর মধ্যে প্রতিষ্ঠিত করিয়া গেলা বাবা। নবীজির ইন্তেকালের পূর্বে একদিন রাসূলুল্লাহ তান হুজরা মোবারকর মধ্যে শরীরটা অসুস্থ, কমজোর। ফজরর অক্তর আজান অইগেলো। সাহাবায়ে কেরামরা অপেক্ষায়, আল্লাহর রসুলে ইমামতি করইন। নবীজি যখন অনুপস্থিত, অনুপস্থিতে হজরতে আবু বক্করে ইমামতি করইন। একদিন এমন অবস্থা অইলো, রাসূলুল্লাহ অতি কমজোর, যার কারণে ফজরর অক্তে মসজিদের মধ্যে যাওয়া সম্ভব অইলো না। সাহাবায়ে কেরামরা অপেক্ষা করতে করতে কান্দন আইগেলো। সাহাবায়ে কেরামরা হঠাৎ আবু বক্কররে সামনে দিয়া যখন জমাতের সহিত নমাজ আরম্ভ করি দিলা, অউ সময় রাসূলুল্লাহ আওয়াজ শুনছইন, মসজিদে নববীর মধ্যে নমাজ চলিতে আছে। আয়েশা সিদ্দিকারে জানাইলা, আয়েশা সিদ্দিকা, ওগো আয়েশা, আমার মাথাটা একটু উঁচা করিয়া ধরো চাইন। আল্লাহর রসুলের আদেশক্রমে আয়েশায় আল্লাহর রসুলের মাথাটা একটু উঁচা করছইন, জানালার দিকে, খিড়কির দিকে চাইয়া আল্লাহর রসুলে কান্দিলা আর চকুর পানি ছাড়লা। আয়েশায় জানাইন, ইয়া রাসূলুল্লাহ, আপনে কান্দইন কেনে? আপনার সাহাবীরা নমাজ পড়িতরা দেখিয়া। বুলে, আয়েশা গো, এই জমাত কায়েম করতে গিয়া, এই জমাত দুনিয়ার জমিনো জারি করতে গিয়া আমি কত মাইর খাইলাম, কত পাথরর ইটা খাইলাম। ওগো আয়েশা, জানিয়া রাখিও, আমি অউ কারণে কান্দিয়ার। ই কান্দন আমার দুঃখের কান্দন নায়, সেই কান্দন অইলো সুখের কান্দন। আমি আজকে চেষ্টা করলাম, মেহনত করলাম, আজকে এই দ্বীন ইসলামরে জমিনর মধ্যে জারি করলাম। আমার সাহাবায়ে কেরাম অকলে এইভাবে কাতার বান্ধিয়া নমাজ পড়িতরা, আমার ধারণা অইলো গিয়া কিয়ামতের আগ পর্যন্ত সারা সাহাবায়ে কেরাম অকলে, কিয়ামতের আগ পর্যন্ত আমার উম্মত অকলে এইভাবে জমাত বান্ধিয়া নমাজ পড়িবা। কউক্কা সুবহানাল্লাহ। নবীজি কান্দিলা, ই কান্দন কিন্তু দুঃখের নায়, সুখের। বুলে, হায় রে হায়, মেহনত করলাম, কাজো লাগছে। যার জন্য আল্লাহর বান্দেগান, ইলিম দুনিয়ার জমিনর মধ্যে আমরার লাগি প্রয়োজন। নবীজি ফরমাইন, ইলিম একদিন উঠি যাইবো দুনিয়ার জমিন থাকিয়া। এর জন্য আপনাদের সন্তানাদি আছইন বাবা, মাদ্রাসার মধ্যে দিছইন, দিলে সন্তানর প্রতি একটু খেয়াল করবা। আমি একটা জিনিস বুঝতাম পারি না বাবা, দুনিয়ার জমিনর মধ্যে যত জেনারেল এডুকেশন আছে, প্রতিষ্ঠানগুলা আছে, ইগুলার মধ্যে আমরা ফিস দিয়া আমরা বাইচ্চাইন্তরে পড়াই, পড়াই না? না, প্রাইভেট স্কুল উন্নত ভালা ভালা আছে school, national school আছে, অক্সফোর্ড আছে, সেন্ট্রাল স্কুল আছে। আমরা পড়াই যেন ছেলেটা অতি শিক্ষিত জ্ঞানী অইলে একদিন বড় ধরনর চাকরিজীবী অইযাইতো পারে, ইটা ধারণা ঠিক ভালা। এত মেহনত করিয়া, এত টেকা খরচ করিয়া আমরা জেনারেল উচ্চ শিক্ষা শিক্ষিত আমরা বানাই, কিন্তু আমরা ধার্মিক লাইনে ইসলাম ধর্মর ব্যাপারে আমরা দয়া করিয়া যুদি মুসলমানর আওলাদরে যুদি অলা কিছু টেকা খরচ করি যুদি পড়াইতাম, উপযুক্ত জ্ঞানী আলিম অইলা অনে। বাদুর লটকা না? হুসেন ভাই, তাইন দিছইন 500 টেকা, আল্লাহ। যাই হোক, দোয়ার আগে থুড়া লইমু। এরলাগি ইটার উপরে যুদি আমরা অলা গুরুত্ব দিতাম, আমরার কিতা আলিম অকল কিতা পিএইচডি করছইন না নি? অসংখ্য আলিম অকল ডক্টরেট করিয়া বওয়াত, অসংখ্য আলিম অকল ডিগ্রি করিয়া বওয়াত, অসংখ্য আলিম অকল আপনার অনার্স করিয়া বওয়াত। আমরা নিজে বেজান ভাই, আলিম অইলে কিতা পিএইচডি করা যায় না নি? ইঞ্জিনিয়ার বনা যায় না নি? সব বনা যায়, সব অইলো গি নিজর কাছে। অসংখ্য আলিম অকল আছইন, অতি শিক্ষিত আছইন, কিন্তু আমরার এক জিনিসর অভাবে, আমরা অবহেলা করার কারণে আমরার সন্তানাদিরা উপযুক্ত জ্ঞান অর্জন করতো পারে না। স্কুলো যে হারে টেকা পয়সা আমরা খরচ করি, এর থাকি যুদি মনো করউক্কা মাত্র 30% যুদি টেকা ছাত্রর করে যুদি খরচ করতা মাদ্রাসাত, হিনো তো 100-র 100। মনো করউক্কা, এই থাকি যুদি মাত্র 30%, 40%, 50-র কাম নাই, এই টেকাটা যুদি মাদ্রাসার ছাত্রর ঘরে যুদি খরচ করতাম, তে উপযুক্ত আলিম অইলো অনে, উপযুক্ত হাফিজ অইতে পারলো অনে, উপযুক্ত কারি অইতে পারলো অনে। আমরার মাঝে মধ্যে বেড়া লাগি যায়, আমরা খেয়াল করি না। কারণ প্রত্যেকটি মাদ্রাসার মধ্যে জেনারেল শিক্ষা আছে, কিন্তু আলিমানা পড়তে অইলে এত টাফ বেশ, প্রেশার বেশ, কারণটা কি দেখইন? জেনারেল শিক্ষার জন্য পাঁচ থাকি ছয়টা সাবজেক্ট, বস শেষ। কিন্তু মাদ্রাসাত যে আপনার ছেলে পড়াইবা, মেধাবী ছাত্রর প্রয়োজন, ইয়াদ শক্তিআলা ছাত্রর প্রয়োজন। তার কারণ আপনে সুস্থ সবল আপনার বাইচ্চারে দিতে হবে। তার কারণটা কি? কারণ এরাবিক দেখউক্কা সাবজেক্ট থাকে আরো ছয়টা, জেনারেল আরো ছয়টা বা নিম্নতম পাঁচটা, ছয় পাঁচ 11টা। ব্রেইন ফাস্টওয়ালা আপনার ছেলে দিতে লাগবো। আমরা দুর্বল দিলাই, গতিকে একদিকে মাইনাস পয়েন্ট। 2 নম্বর অইলো আমরা টাকা খরচ করি না, প্রাইভেট মাস্টার রাখি না। প্রাইভেট মাস্টার রাখিয়া যুদি জেনারেল অগ্রসর করাইতাম, আর মেসাব অকলে যেটা এরাবিক জ্ঞান যেটা অর্জন করাইন, বস যতটুক পড়াইন সম্ভব, কাফি আর লাগে না। বেশিরভাগ মাইনাস অইযায় বুলে যখন এরাবিকর উপরে জোর দেওয়া অইযায়, বেশি প্রেশার দেওয়া হয়, তখন মাদ্রাসার ছাত্র জেনারেলও প্রায় সময় কমজোরি অইযায়। প্রাইভেট মাস্টার রাখিয়া প্রাইভেট অবস্থায় আমরা পড়াই না। এই দুর্বলতার কারণে আমরার ছাত্র জীবনে প্রায় ছাত্রর ইলিম কমি যায়, জ্ঞান পুরাপুরি অর্জন করতে পারে না। এক তো অইলো গিয়া প্রেশার বেশ, সাবজেক্ট বেশ, দ্বিতীয় নম্বর অইলো আমরা লগে থাকি না। নবীজিয়ে ফরমাইন, এমন এক সময় আসবো, সেই সময় খুব বেশি প্রচলিত অইবো, ওয়ায়াকসুরাল জাহলু, জাহিলি কাম জমিনর মধ্যে বাড়িবো। জাহিলি কাম দেখউক্কা, জাহিল অজ্ঞ ব্যক্তি, যে ব্যক্তি বিলকুল জানে না, ইসলামিক ব্যাপারে তেমন জ্ঞান নাই, আল্লার বন্দার জেনারেল ব্যাপারে তেমন জ্ঞান নাই, আল্লার বন্দায় মানুষদেররে বুঝানি শুরু করি দিবো, মানষরে মানে মসলা দেওয়া শুরু করি দিবো, ফতোয়া দেওয়া এইভাবে আল্লার বন্দায় শুরু করি দিবো। এরলাগি জানিয়া রাখবা, ওয়ায়াকসুরাল জাহলু, নবীজিয়ে ফরমাইছইন, জাহিলি কাম জমিনো বাড়িবো। উপযুক্ত ব্যক্তি যখন আল্লার বন্দায় মাসলা দিতা, আলিম সাব, মসজিদর ইমাম সাব, এইন তো ইয়াউরি আমরা ফতোয়া দেওয়া আরম্ভ করি দিমু। ইলাও আছে, কিছুদিন আগে শুনলাম একটা মেসেজ আইছে বাবা, আমরার দেশো কিছু মহিলা অকলে কইন যে একটা সন্তান যুদি মারা যায়, মায়ে বুঝিন আসর আর মাগরিবর মাঝখানো রোজা ধরতা। অলা শুনছইন নি আপনারা? না, ভাই, আইছে না ই বাতাস না? কুনু বাইচ্চা যুদি ছোট শিশু মারা যায়, মায়ে বুঝিন আসর আর মাগরিবর মাঝখানো বুঝিন রোজা ধরতা বুঝি। ই সময় আরেক রোজা আছে নি কইন চাই? ইলা যুদি বাট্টি রোজা অইতো, পরতে দিন আমিও রাখলাম অনে। কইন চাই, 1 ঘন্টা 1.5 ঘন্টা আরেক রোজা নি? কইবা, "খবরদার, খাইস না, তোর ফুয়া পাইতে নায়।" ফুয়া তো এমনেও নাই। অলা নানি কইন চাই? বুঝা যার না খাইলে ফুয়া ঘুরি আইবো কয়দিন বাদে। তে একটা আউরি দুনিয়ার জমিনো বানাউটি কিছু মাত আরম্ভ অইছে। ইতা বিশ্বাস করো, রোজা অইলো আপনার সাহরি খাওয়ার পরে সূর্য উদিত অওয়ার 1 ঘন্টা পূর্বে আপনে খাওয়া বন্ধ করতা, সমস্ত দিন খাওয়া পিয়া জিমা সম্পূর্ণ আপনার বিরত থাকতা, আর ইফতার করতা, ওটার নাম অইলো রোজা। ই 1 ঘন্টা 1.5 ঘন্টা আরেক রোজা কান থাকি পাইলা? ইতা অইন্য জাতির, অইন্য ধর্মের মানষে এইরকম, তাদের শাস্ত্রে, তাদের গ্রন্থে আছে, এইভাবে তারা এইগুলা পালন করে। অতা শুনাশুনি আমরাও আই গেছি, আমরা অতা লইয়া আইছি, বাড়িত আনিয়া হাসরাই লাইছি, আনিয়া কইয়ার অগু ঠিক আছে রে বা। আসলে এগু খবরও লইতরা না, ইটা খবরও লইতরা না যে নিগু আমরার ইসলাম ধর্ম আদেশ আছে নি, ই খবরও নাই। এরলাগি এইভাবে জাহিলি কাম জমিনর মধ্যে বাড়িবো, যে জানে না ফতোয়া দেওয়া শুরু করি দিবো, যে জানে না মাসলা দেওয়া শুরু করি দিবো। বর্তমানে আর একটা খবর শুনলাম, একদিন আমার কাছে ফোনে আইলো খবর, বুলে মহিলা অকলে বুঝিন খমর খরদনি মানে তাগা ব্যবহার করতো পারে না, নাউজুবিল্লাহ। যখন চাই তাগা ইগু ব্যবহার করলে কিতা, ইগু বুঝিন মহিলা অকলর লাগি না। ও কে কইছে শুরু অই গেছে, অগু ভাইরাস অইবো আস্তে আস্তে, বুঝাইছইন? কত বেটিন্তর কিবার তাগা কাটা অইবো, বুঝাইছইন? আচ্ছা, তাগা দিলে কিতা, ইগু অইলো পুরুষ অকলর লাগি। আমরা যখন হজ গেছি, এহরাম বান্ধিতে সময় এখানে খরদনিও নাই, দুই কাপড়। মহিলা অকলর লাগি ইনো কুনু তাগা কাটা কাপড় খুলা এহরাম নাই। মহিলা অকলর যে লেবাস আছে, অউ লেবাস লইয়া মোটামুটি শরীরটা ঢাকা অইতো, এই ঢাকা সুরত লইয়া মহিলা অকলে আল্লার ঘররে তোয়াফ করতা। আর পুরুষর লাগি এহরাম। দেখো, কাটার হুকুম বেটাইন্তর হজর সময়। তাগা থাকলে কাটিয়া ফালাই দিতা, হ্যাঁ, শরীলো কুনু বান থাকলে কাটিয়া ফালাই দিতা। এখন বেটিন্তে শুরু করিছইন খরদনি কাটা। আচ্ছা, কইন চাইন, হ্যাঁ? অউ আরেক নয়া এগু বার অইছে। ইতা অইলো গিয়া দুনিয়ার জমিনর মধ্যে নবীজিয়ে ফরমাইছইন জাহিলি কাম বাড়িবো। তারপরে দেখইন, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, দুনিয়ার জমিন থাকি এমন হায়া উঠিবো, নির্লজ্জা কাম জমিনো বাড়িবো। বুলে দেখইন, আরব এক সময় আছলো, এক প্রথা আছলো, এক রেওয়াজ আছলো আরব দেশর মধ্যে, কুনু মহিলা বিবাহিতা, স্বামী হঠাৎ মারা গেছইন, এই মহিলার স্বামী মারা গেলে এই মহিলারে বিবাহ করার লাগি কিছু মানুষ আরবো আগ্রহী থাকতা। স্বামী মরি গেলে ই মহিলারে বিবাহ করার লাগি কিছু মানুষ খেয়ালি থাকতা। তখনকুর সময় ইদ্দত, ইজাজত ইতা আছলো না। তখন জাহিলিয়তর যুগ আছলো, এমন জাহিলি কাম আছলো, অবায়দি স্বামী মরছইন, খবর পাইছইন, হবায়দি খালি বুকিং করাত যাইতা এক গুরু দৌড়াইয়া, কিয়া যেইন চাদর আগে দিতা, অউ এইন বুকিং করিলাইছইন। তফসিরো দেখলাম চাদর, রুমাল, ই যুদি আইন ইগু যায়, ইটা যুদি উঠিতো না, ইটা যুদি শরীয়তে নিষিদ্ধ করতো না, এখনকুর যুগো তো মাইক আরো সুবিধা, যেমনে কইলা অনে ইন্না লিল্লাহি, অমুক মারা গেছইন, মইয়ত বাড়ি দৌড়াইলা অনে সারা খালি চাদর লইয়া, অলা নানি কইন চাই, সারা দৌড়াইলা অনে। দেখউক্কা কত সুন্দর, এখন ইদ্দত পুরা অইতো, তারপরে ইজাজত লইয়া, মহিলায় যুদি ইজাজত দেইন, অইন্য বিবাহর মধ্যে রাজি অইন, তাহলে বিবাহ করতা। তখন এক যুগ আছলো, অইন্যর মেয়ে বিবাহ করার লাগি খুব বেশি আগ্রহী আছলা, অইন্যর মেয়ে ছিনতাই করিয়া নিতা গিয়া খুব বেশি। ইটা জাহিলিয়তর যুগে আছলো। সেই সময় মহিলাদের তেমন কুনু মর্যাদা, কুনু সম্মান আছলো না আরব দেশে। মহিলার বাবার কুনু সম্মান আছলো না, কুনু পদবি বানাইতা না, কইতা কন্যার বাপ এইন, দুই মেয়ের বাপ এইন, তিন মেয়ের বাপ। মহিলার বাপর কুনু সম্মান আছলো না, যেইন মহিলা পাইতা, বড় অসম্মানী হালতো আছলা। আরবো জিহালতর যুগ আছলো, দাহিয়া কলবিয়ে জিয়ান্ত অবস্থায় যেটা মেয়েরারে কবরস্থ করছে, জাগাটা অখনো মক্কার উত্তর পশ্চিম কোনা এক জাগায় আড়াল দিয়া, দেওয়াল দিয়া রাখছে, সেই জাগাটা চিহ্নিত অখনো আছে। এরলাগি সেই সময় সেই যুগে এই রকম প্রথা আছলো, মহিলা অকলর কুনু সম্মান আছলো না, মর্যাদা আছলো না। বিবাহর সময় তেমন অধিকার ছিল না, বাবার বাড়িত থাকি নেওয়ার কুনু অধিকার ছিল না। আমরার নবী, বিশ্ব নবী সেই জমিনে আসার পর থাকিয়া মহিলাদের সম্মান মর্যাদা বাড়ি গেল, মেয়ের বাবার সম্মান মর্যাদা বাড়ি গেল। রাসূলুল্লায় ঘোষণা দিলা, ও আমার সাহাবায়ে কেরাম, আমার মন এত শান্তি অইলো, খালি জানে কয় আরো একটু শুনতাম, আরো একটু শুনতাম। এইভাবে শুনতে শুনতে ফজরর ওয়াক্ত অই গেল গিয়া। তাই আমি তোমাদেররে নিষেধ করলাম, তুমিতাইন আর যাইও না। ওমর তো এমনে ইসলাম কবুল করছইন না, মোহাম্মদর দলো গেছইন না। এত সুন্দর একটা পড়া, ইতা পড়া তো হাছা উত্তরে মুগিরা আমি আর কুনুদিন শুনছি না। কউক্কা সুবহানাল্লাহ। খোর এর বাদে ইমান আনছইন না, ইমান আনছইন না। আমরার কালারটুকর একজন ফারুক আহমদ আর একজন রেহানুদ্দিন, দুইজনে 500 500 দিছইন। আচ্ছা, কালারটুকর ফারুক আহমদ নান আর রেহানুদ্দিন দুইজনে দিছইন 500 500, লেখউক্কা। আল্লাহ, ও নগদ আই গেছে নি? আচ্ছা, তে যাক, শুক্রিয়া, নগদ আই গেছে। আল্লায় তান তানর সদকারে কবুল আর মঞ্জুর করউক্কা। আমি গেলাম সৌদি আরবে, গিয়া দেখলাম আমরার দেশর মানষে কোরআন শরীফ তিলাওয়াতর প্রতি অত আগ্রহী নায়, বুঝা যায় না, তার সংখ্যা খুব কম, তিলাওয়াত করি না আমরা, অবহেলা করি। সৌদি আরবর মানষে দেখলাম কোরআন তিলাওয়াতর প্রতি এত বেশি তারা খেয়ালি, এত আগ্রহী। আমি নিজে দেখলাম ড্রাইভারে গাড়ি অনো থামাইছে স্টার্ট অবস্থায়, কারণ এসি লাগে সবসময়, গরম বেশ। আর দেখি ছোট্ট কোরআন শরীফ বার করিয়া পড়ে, ইনো তার কিছু সময় দম লওয়া লাগে, অত কোরআন শরীফ বার করি অবসর সময় পড়ে। নমাজর পরে মাগরিব পরে দেখি সূরা ওয়াকিয়া তিলাওয়াত কররা, এশার পরে দেখি মুলক তিলাওয়াত কররা, অন্যান্য সময় দেখি তিলাওয়াত কররা। কিন্তু আমরার তিলাওয়াত, সৌদি আরবর ইতা অবস্থা দেখলাম, আল্লায় তারারে সুখে খাওয়াইতো নি না আমরারে সুখে খাওয়াইতো? আমরা তিলাওয়াত করি না। প্রত্যেকর সন্তানাদি অকল আছইন, মসজিদো দিয়া কোরআন শরীফ আপনে শিখাইছইন, আপনার ছেলে মেয়ে কোরআন শরীফ তিলাওয়াত জানে, ছেলেদেররে আপনারা রুটিনো ঢুকাউক্কা বাবা। কি রুটিনো আপনে ঢুকাইতা দেখইন, আপনার ছেলে সন্তান অকলরে প্রত্যেক দিন সামান্য, প্রত্যেক দিন সন্ধ্যার বেলা স্কুলের বই বাহির করার আগে আপনে আদেশ করউক্কা বুলে, "বাবা, তুমি স্কুলর বইটা বাহির করার আগে সামান্য সময় কোরআন শরীফ তিলাওয়াত করো।" চেয়ার বকন, চেয়ার দেখো। অতিথি না নিলে? অয়, মাশাআল্লাহ, অতিথি আইছইন, আমি অপেক্ষা করি। অতিথি নেন? আচ্ছা, যাক। যাই হোক, এর লাগিয়া প্রত্যেক সন্তানাদি অকলরে সবে কিতা করতা? প্রত্যেক সন্তানাদি অকলরে কোরআন শরীফর তিলাওয়াতর আদেশ করউক্কা, কোরআন শরীফ তিলাওয়াতর আদেশ করউক্কা। তো আপনার ঘরো প্রত্যেক দিন তিলাওয়াত জারি থাকবো, স্কুলর বইটা বাহির করার আগে কোরআন শরীফর আদেশ করউক্কা। দেখবায় আপনার ঘরো, আমরার ঘরো কোরআন শরীফ চালু থাকবো, নিজেও পড়িতা, অইন্যরে পড়াইতা। আল্লার বন্দেগান দেখইন, একটু খেয়াল করউক্কা, কোরআন শরীফ তিলাওয়াত করতে সময় কিবলামুখী বসিয়া তিলাওয়াত করা অইলো গিয়া উত্তম, বালা। উচা জাগার মধ্যে কোরআন শরীফরে রাখতা, সুগন্ধ জাতীয় জিনিস আপনারা জ্বালাইতা, মানে আতর কউক্কা, ধূপকাঠি কউক্কা, ওটা জ্বালাইয়া তিলাওয়াত করউক্কা। নবীজিয়ে ফরমাইন, কোরআন তিলাওয়াত করতে সময় নিকটে যদি কুনু মানুষ যদি থাকে না, তুমি ধারণা রাখিও তুমার নিকটে এক ফরিস্তা অকল আছইন, কারণ ফরিস্তা অকলে কোরআন শরীফ তিলাওয়াত শুনইন। ফরিস্তা অকলে কোরআন শরীফ তিলাওয়াত শুনইন, এর লাগিয়া দয়া করিয়া আল্লাহকে ওয়াস্তে কোরআন শরীফ সারায় তিলাওয়াত আরম্ভ করউক্কা। রেহানুদ্দিন সাহেব আকবরপুর 500 টাকা। রেহানুদ্দিন সাহেব আকবরপুর 500 টাকা, আল্লাহ তান পক্ষ থাকি সদকারে কবুল আর মঞ্জুর ফরমাও। মুহতারাম হাজিরিনে কেরাম, এর লাগি কোরআন শরীফ আল্লাহর কালাম যেখান, ইখান প্রত্যেকর ঘরর মধ্যে আছে বাবা। দাইম করিয়া সারা তিলাওয়াত করউক্কা, কোরআন তিলাওয়াত করলে বাড়ি ঘরর মধ্যে শান্তি, রহমত, বরকত আল্লায় নাজিল করইন। কোরআনর এত বাহাদুরি, এত পাওয়ার, দেখইন জানি জিন্নাত খেদাইতে সময় কোরআন শরীফ তিলাওয়াত লাগে, কোরআন তিলাওয়াতর আওয়াজ শুনলে জিন্নাত জারতো পারে না। জিন্নাত খেদাইন না নি মেছা অকলে তিলাওয়াতর দ্বারা? কোরআন শরীফ তিলাওয়াত করি ফু দিলে তার শরীলো জ্বলা আরম্ভ অয়। আর কিছু জিন্নাত আছইন ফেফড়া, বুঝাইছইন, ইতা ফড়া উড়া মানইন না, ইতার খেছা লাগে। মাঝে মাঝে জিন্নাত আছইন না, ইখান মনো আনবা না, কইবা, "না, না, মেছাবে হুদা আইয়া মাররা, জিন্নাত লাগছে, আনা মারিয়া পারইন না নি?" বুলে, "জি না, মারাত্মক একটা ফিসলা আছইন, ইতায় কোরআন সুরান কিচ্ছু মানইন না, বুঝাইছইন নি? কোরআনও মানইন না, সনাতন ধর্মর পুরাণও মানইন না, কুনু তান্ত্রিক মানইন না, একেবারে গলাত নে যেছাতা বান্ধিলাও, লড়িতও নায়, তারে হউ খেছা লাগবো গল্লা।" কিছু তুয়া কষ্ট দেওয়া লাগে, বুঝাইছইন নি? থুড়া সুই গরম করিয়া নকুত ঢুকাই দিয়ার, ঢুকাই দিয়ার, আর নাইলে কানেদি ঢুকাই দিয়ার, ইতা ডর না দেখাইলে থুড়া, ইতা জিন্নাত ফেফড়া ইতা যাইন না, ইতা বড় একটা আছইন মাইর খারা, মাইর খাইতে খাইতে। দেখইন জানি কুনু বাইচ্চা আপনে বেশি মারতা না, আপনার বাইচ্চাইন্তরে বেশি মারলে ইতা বাদে কিছু তেতলা অইযাইন, বাদে ইতা মাইর ডরাইন না। কইবা, "কিওর কিতা অইতো, মাইয়ে কয়টা মারবা সন্ধ্যাবেলা।" বেশ হুরুতারে মারতা না, মাইর থাকি দমক ডাট অইতো। বেশি মারলে ইতা একবারে এক থেতলা মুখ অইযাইন, ইতা বাদে মাইর ডরাইন না। তো অলা জিন্নাতর মধ্যে কিছু জিন্নাত আছইন, ইতা জিন্নাত ইতা মাইর ছাড়া যাইন না, কুনু সময় প্রেশার পড়লে যাইন। আর তো বেশিরভাগ খাস করে আল্লাহর কালাম কোরআন শরীফ তিলাওয়াত করিলাইলে, পড়িয়া ফু দিলাইলে, তার উপরে বাতাস লাগি গেলে, তিলাওয়াতর আসর পড়ি গেলে জিন্নাত দূর অইযায় গিয়া। ভাই মুসলমান, সূরা মুজাম্মিল একটি সূরা আছে দেখইন, সেই মুজাম্মিল সূরার প্রতি আমি একটু ধ্যান করিয়া, খেয়াল করিয়া আমি চাইয়া দেখলাম, কুনু বাড়িত, কুনু মানষর বাড়ি ঘরর মধ্যে জিন্নাতে কিছু আড্ডা পাতিলাইন, ইলা অয় না নি? চালেদি সরাত সরাত করে, সারায় ডরাইন, হাছাও ইলা ক্ষতিও করে। চালো আখতা বুধবাইবা জুরি বালি দিয়া কুনা বাইটা মারছে। বিভিন্ন সময় দেখবায় চালর উপরে দিয়া কিগিয়ে বাড়ি জুলি বাড়ি বালি দিয়া বা পাত্থর দিয়া ইটা মারছে। কুনু বাড়ির মধ্যে জিন্নাতে আড্ডা পাতিলা, জিন্নাত অকলে ভর করিলাইন। ইতা দূর করতে অইলে সূরা মুজাম্মিল শরীফ, মুজাম্মিল শরীফ সূরাটা বাড়ির মধ্যে হাঁটি হাঁটি তিলাওয়াত করলে বাড়ি মোটামুটি একটা বন্ধ অইযায়, হিসার বন্ধ অইযায়। আল্লাহর কোরআনর কতটুক দেখউক্কা পাওয়ার, ই বাড়ির এরিয়ার ভিতরে আর জিন্নাত আসতে পারতো নায়। অত পাওয়ার এক সূরা মুজাম্মিলর মধ্যে। আরেকটা হাদিস আছে, রাসূলুল্লাহ ফরমাইন সূরা বাকারা, বাকারা কেনে নাম রাখা অইলো, 114টা সূরা আছে, এক একটা সূরার নাম লাগানি অইছে, এক একটা রহস্য আছে বাবা। বাকারা যে শব্দ যেটা আছে, একটা গরুর নামে গরুর ঘটনাটা আনছইন, ওটার নামে সেই সূরাটার নাম রাখা অইছে। এই সূরা সম্পর্কে নবীজি ফরমাইছইন, "লা তাজআলু বুয়ুতাকুম মাকাবিরা", তোমাদের ঘররে তুমিতাইন কবর বানাইও না, তোমাদের ঘররে তুমিতাইন কবর বানাইও না। ইন্নাশ শাইতানা ইয়ানফিরু মিনাল বাইতিল্লাযী ইয়াকরাউ ফীহি সূরাতুল বাকারা। নবীজি ফরমাইন, তোমাদের ঘরর মধ্যে যদি সূরা বাকারা তিলাওয়াত হয়, ই ঘরর মধ্যে শয়তান থাকতো পারে না, শয়তানও দূর অয়, জিন্নাতও দূর অয়। এরলাগি কোরআন শরীফ বাড়ি ঘরর মধ্যে যুদি তিলাওয়াত অয়, আর নিজে পারইন না, বছরে একদিন আলিম অকল আনিয়া সূরা কোরআন শরীফ কান্টে যুদি খতম করাইন, বাকারা তিলাওয়াত অইগেলো, বাকারা ঘরর মধ্যে তিলাওয়াত অইগেলে ই ঘরো জিন্নাত থাকতো পারে না, জিন্নাত বহু দূরে সরিয়া যায়, ভাগিয়া যায়। এরলাগি সূরা বাকারা বহুত ফজিলতওয়ালা এক সূরা। আমি মুম্বাই দেখলাম, দিল্লিত দেখলাম, মেসাব অকল আসর বাদে প্রায় দোকানো গিয়া খালি বাকারা তিলাওয়াত কররা। আমার থুড়া জানা আছে, কইলাম, আরো থুড়া জানি। জিজ্ঞাসা করলাম, কইলাম, "हज़रत, ये क्या नफ़ा है, क्या फ़ायदा है?" তো কইলো, দোকান উন্নতির লাগিয়া, দোকানর ব্যবসা বাণিজ্য বাড়িবার লাগি, বিক্রির লাগিয়া, তারারে কইলাম আরি। তো কইলো, সব মানষে আমরারে দি সূরা বাকারা তিলাওয়াত করায়, আর না অইলে বছরো একবার করাইবো। আর কেউ আছে মাসে মাসে হুজুর ডাকিয়া নিয়া কইবো, "বাকারা তিলাওয়াত কিজিয়ে, তিলাওয়াত করো।" অউ তো হুজুরে অকলে তিলাওয়াত কররা, বাকারা তিলাওয়াত শেষ, একটা হাদিয়া দিলা, মেসাব অকল গেলা গিয়া। সূরা বাকারা যে কুনু দোকানদার অকলে যদি দোকানো তিলাওয়াত করায়, দোকানর বিকি সিকি বাড়ি যায়, কাস্টমার বিড়ি যায়, আল্লায় মানুষর মুখে ফিরাইয়া দিলায়। সূরা বাকারাত অত ফজিলত। আমি তো কইর, ইগু তো পাইলাম হাদিস শরীফো যেন ঘরর জিন্নাত ভাগে, দূর অয়, আর পাইলাম বরকত বাড়ে, বরকত। অউ বরকতর উপরে তারা দোকানদার অকলর, সব দোকানদার অকলে সূরা বাকারা ঘরো তিলাওয়াত করায়, কারণ দোকানো কুনু সময় জিন্নাতে ভর করিলায়। বেতালা জিন্নাত হামাইয়া আউল জাউল লাগাইয়া দোকানদারি শেষ করিলায়। জিন্নাত হকলবায় যাইতো পারে, দোকানো যায়, আপনার বাড়িতও যাইতো পারে, আপনার লগে তার বাতাস লাগি যাইতো পারে। এরলাগি জিন্নাত বড় মারাত্মক। তারাও আমরার লাখান প্রকাশ্য নায়, তবে তারাও আমরার লাখান এবাদত বন্দেগি করতে লাগে। এরা অইলো জিন্নাত, আর আমরা অইলাম গিয়া ইনসান। আমরা প্রকাশ্য, তারা আমরার চক্ষুর আড়ালে লুকাইল। নবীজি ফরমাইন, জিন্নাতে আল্লায় চক্ষুর আড়ালে রাখছইন লুকাইয়া, ইতা দেখলে মানষে ইনসানে ডরাইলো অনে, এরলাগি আল্লায় চক্ষুর পর্দা দিলাইছইন, জিন্নাত দেখতে পারতা না। হাজি তাহির আলী সাব 500 টেকা দিবা। হাজি তাহির আলী সাবে 500 টেকা দিবা, আল্লাহ খাস করি তান পক্ষ থাকি সদকারে কবুল আর মঞ্জুর ফরমাও। এরলাগি আল্লার বন্দেগান, সূরা বাকারা ঘরর মধ্যে তিলাওয়াত যুদি পারইন করউক্কা। বাকারা কইতে গিয়া যে একটা গরুর ঘটনা আনছইন বাবা, গরু যেটা, ইটা একটা মখলুক, একটা জন্তু। সেই মখলুক যেটা, ইটা আমাদের ইসলাম ধর্মের জন্য খাওয়া, ইটা আমরার লাগি বৈধ হালাল। আমরা যেমন গরু, মহিষ, ছাগল ইত্যাদি যেগুলা আছে, বিশেষ করি আমরা খাদ্য আমরাগুলা খাই, তবে খাইতে সময় একটু খেয়াল করতা, ইটার কিছু যেন অংশ যেগুলা আমরার লাগি অবৈধ হারাম, ইগুলা একটু সেইভে রাখতা, যাতে অন্য জাতির, অন্য মানুষের, যে কুনু মানুষের যাতে কুনু কষ্ট হয় না। আল্লার বন্দেগান দেখইন, একটা গরুর ঘটনা আনছইন, বনি ইসরাইলর মধ্যে একটা অঘটন ঘটিছিল। বনি ইসরাইলর এক ব্যক্তিরে কে মারিলাইছে, মারনেওয়ালা তালাশ করি পাওয়া যার না। وإذ قتلتم نفسا فادارأتم فيها والله مخرج ما كنتم تكتمون। অউ আয়াতর ব্যাখ্যাত আনছইন, কে এক মানষরে কাতল করিলাইছে, মারিলাইছে, মারনেওয়ালা পাওয়া যার না। আমরার দেশো কুনু সময় কুনু মানুষর এমনে লাশ পাওয়া যায় সড়কর ধারো, হত্যাকারী কে তালাশ করি পাওয়া যায় না। তো পুলিশে সন্দেহ হিসাবে কুনু সময় ধরে, আর কুনু সময় এক একজনর যুদি প্রুফ পাইলায়, একজনরে ধরিয়া পুলিশে মারিয়া সারার খবর লইলায়, অলা নায়, মারিয়া খবর লইলায়। তে এখন দেখউক্কা, পুলিশে মারিয়া খবর লয়, কেনে লয়, কেনে মারে? পুলিশর মাইর কিন্তু দিনো নায়, পুলিশর মাইর আসরর বাদে নায়, পুলিশর মাইর মাগরিব বাদে নায়। খেয়াল রাখিয়া, খেয়াল রাখিয়া যুবক ভাইয়াইন, একগুরো ভাইয়াইন তখন, ইতা ডরাই না, লালগড় ইতা ডরাই না, লালগড়ো যাইমু। গিয়া দেখো না একদিন লালগড়ো। লালগড় বুঝাইছো নি, জেল যেখান। এর আগে যেন আপনার লালগড়র বাই যেখানে আছে, যেন লকআপ, অখানো একদরায় তরিলে বুঝ পাইতা নায়। কেউ কইন না, ইতা ডরাই না। লকআপো পুলিশে দেখবা ধরিয়া নিয়া থইছে। কুটুম কেশ বাড়িত থাকি যাইতরা, খানি দিতরা, "খাও, খাও।" মাঝে মাঝে জিকাইবো, "আর কিচ্ছু খাইতায় নি?" কেউ কইবা না, "ইস, অত মায়া করইন পুলিশে, ইতা কিগিয়ে কয় পুলিশে মারে।" মাইর তো অইলো 12টার বাদে। আনিয়াও যদি ফেটাফেটি বান্ধিবো, লম্বা করি পাওর তলাত বাড়িয়ানি শুরু করবো, কইবো, "নাম কওয়া লাগবো, কও।" অউ তো সারা কইবা, "কিলা মারলাম, কিলা কানো নিয়া থইলাম, কানো নিয়া ফালাইলাম, কে কে আছলা, সবর নাম।" আর কইতে বাকি রইন কইন চায়। অয়, এরলাগি পুলিশ প্রশাসন যারা আছে, এরা তদন্ত করে বড় মারাত্মকভাবে। তারা তদন্তটা ঠিক আছে আমি কইয়ার, তবে হি তো সিবিআই, ইটা অইলো গিয়া আলাদা। যার কারণে মানুষ মারিয়া হারলে, মানুষ মারা মহাপাপ, বাংলাতে আমরা কই মহাপাপ। আর ইটারে আরবিতে কওয়া অইছে গুনাহ কবিরা, যেন বড় গুনাহ, মানুষ হত্যা করা বড় গুনাহ, গুনাহ কবিরা। এবং এরার কিয়ামতর দিন ঠিকানা শাস্তি অইলো গিয়া, ومن يقتل مؤمنا متعمدا فجزاؤه جهنم। যারা ইচ্ছাকৃত অবস্থায় সজ্ঞানে মানুষে মানুষদেররে হত্যা করবো, এর ঠিকানা জাহান্নাম। জাহান্নাম ছাড়া কুনু রাস্তা নাই। যার কারণে মানুষ হত্যা করা বড় গুনাহ, গুনাহটা বড় কবিরা। করিমগঞ্জ ডিস্ট্রিক্টো একদিন মানে ম্যাজিস্ট্রেটে রায় দিলা, মানুষ একজন হত্যা অইছে, একজন মরছে, ছয়জনর রায় সমান, ছয়জনর রায় সমান। জিজ্ঞাসা করলাম এক এলএলবি অ্যাডভোকেটরে জিজ্ঞাসা করলাম, মানুষ হত্যা অইছে একজন, মারছইন দুইজনে, কিংবা তো তিনজনে, ই ছয়জন কি? সারায় কুনু বেরিয়া মারছইন দি? অউ সময় কইলো, আমরার সংবিধানো আছে, ইটা সংবিধান আপনে তালাশ করলে আপনার ধর্মগ্রন্থত পাইবা, কিতাবো পাইবা, আপনে হাদিসেও পাইবা যে মানুষ খালি মারলে গুনার দায়ী দোষী নায়, যেইন আত আগুলামি করবা, এইনও দোষী, যেইন লাঠি আগুয়াইয়া দিবা, এইনও দোষী, কেউ টর্চ মারি দেখাইয়া যদি কইন, "অউ মার", এইনও দোষী। এরলাগি ম্যাজিস্ট্রেটে সাক্ষীর দ্বারা পাইছে ছয়জনরে সাজা, লাইফ সাজা। বুঝাইছইন নি মাত? বুঝবায় নি কত শুনছি? বড়িবন্দর মাস্টার মৌলানা শব্বির আহমদ সাহেব 1000 টাকা দিবা। মাশাআল্লাহ, বড়িবন্দর মাস্টার মৌলানা শব্বির আহমদ সাহেব 1000 টাকা দিবা। আল্লায় তান সদকারে কবুল করউক্কা। এখন বুঝছইন নি মাত আপনারা যে সবরে আমি ফাঁকেদি ইতা কিছু মাত আনিয়ার, তা জানা আমরার কিছু দরকার। ইতা কনেওয়ালা কর্তব্য আছলো, কে কইতা আছলা জানইন নি? যারা আমরার উকিল অকল আছইন মুসলমান, মসজিদো গিয়া কইতা আছলা, "বাবা অকল, ভাই অকল, ইতা মাইর করিও না, অলা সেকশন বইবো, অলা সাজা অইবো, তুমিতাইন ইতা ফসাদ করিও না, অলা 498 কেস অইবো, বেটিরে মারলে এ সেকশন বইবো।" অতা কইতা আছলা না নি কিছু কইন যে উকিল অকলে? থানার দারোগা মুসলমান অইলে জুম্মাবারে মসজিদো কিছু কইতা আছলা, "মাইর করিও না, ও ধরিয়া নিলে অলা জেলো দেওয়া অইবো, অতা সেকশন বইবো, অলা ডান্ডা খাইবা।" কিছু মানষে জানলো না নি, প্রায় মানষে জান না, কয়, "মাইর করলে কিতা অয়? পুলিশে নে বিয়ালে চাচা ছুটাই লই আইবা।" বুঝাইছে না নি? আমার জিবি বেশি যাইবা ছুটাই লই, ইখান জানইন না, যদি মারাত্মক মাইর করিলাইন, পয়লাউ যাইবা লকআপো, সেকেন্ড চালান অইবা কাস্টডিত, এরপরে বেইল অইবো, আবার রায় অইবো, কত টেকাও যাইবা জেলো কাটিবা। ইখান বুঝ অইছইন না। আর লালঘর ইখান মনো করছইন নি, এমনে লাল খালি ওয়াল, গিয়া দেখিও একদিন। কত কঠিন জাগা। দুনিয়ার জমিনর মধ্যে যদি সব থাকি কঠিন জাগা অইয়া থাকে তে জেল। অত সুজা নায়। যার কারণে কথার প্রসঙ্গে আইছে যেন ছয়জন সাজা দিলাইলো ম্যাজিস্ট্রেট। হেষে দেখলাম আমরার ইতা তো কোরআনো আছে, কোরআন থাকি রিসার্চ করিয়া ইগুলা দেশো কানুন আইন অইছে। কোরআনর মধ্যে দেখলাম, তফসিরর মধ্যে লেখছইন, কুনু মানুষ একজনে হত্যা করছে, আরেকজনে যদি কয়, "অমুকরে তুমি মারিলাও, বিনিময়ে আমি তুমারে টেকা দিমু", জ্ঞানী ব্যক্তি এরে মানষে তেমন গুরুত্ব দিতো নায়। ইলিম আস্তে আস্তে জমিন থাকি উঠা আরম্ভ অইছে। সেই হাদিসর শরার মধ্যে লেখছইন দেখলাম, ইলিম মানষে কি জিনিস বুঝাত যাইতো নায়, ইলিমর কদর কতটুক মানষে বুঝতো নায়, ইলিমওয়ালা ব্যক্তিদেররে মানষে গুরুত্ব দিতো নায়, সম্মানও তেমন করতো নায়। যার ভিতরে তেমন ইলিম নাই, ওই মানুষরে বেশিরভাগ মানষে প্রাধান্য দিবো। হাছাউ তো, একজন যোগ্য ব্যক্তি যদি, অউ সামনে ইলেকশন আর নি না, না, যোগ্য ব্যক্তি যদি অতি শিক্ষিত, গ্র্যাজুয়েট মানুষ, শিক্ষা খুব বেশি, কোয়ালিফাইড মানুষ, তাইন যদি খাড়া অইন, তাইন যদি খাড়া অইন বুলে, "আমারে আপনারা ভোট দেউক্কা, আমি কিছু সমাজর কাজ করি", দেখবায় আমরার মধ্যে পাট পাট ধরিলাই, ইতা যোগ্য যোগ্য নাই। জ্ঞানী ব্যক্তি ইতা পরিচয় করা নাই। আমরা অইলাম গি যেইন বেশি মামু দিবা মনো কয়, বা যেইন বেশি মায়া করইন, অউ এনরে ভোট দেবা। অলা নায়। জ্ঞানর এক আলাদা একটা গুণ আছে। যোগ্য ব্যক্তিরে আমরা কুনু সময় আমরা যাচাই করাত যাই না। বুলে এই মানুষর ভিতরে জেনারেল শিক্ষাও আছে, ধার্মিক কিছু জ্ঞান আছে, চলা চরিত্র সুন্দর আছে, এই মানুষটারে আমরা সমাজসেবী বানাই। ইটা ব্যাপারে আমরা গুরুত্ব দেই না। বর্তমান সময়ে এমন একটা সিচুয়েশন বাবা, প্রায় মসজিদের ইমাম যারা আছইন আমরার দেশর মধ্যে, মসজিদের ইমাম সাব অকল রাখতে গিয়া আমরার মহল্লাবাসীর কর্তব্য অইলো একজন জাননেওয়ালা হক্কানি আলিম সাব কিংবা তো হক্কানি একজন হাফিজ সাব, উপযুক্ত জ্ঞানী একজন যুদি ইমাম হিসাবে আমরা যুদি রাখি, আর ইমাম সাবে যুদি আমরার দায়িত্বগুলা গ্রহণ করইন, ইটার থাকি ফায়দা আছে। গ্রামের মানুষদেররে উপযুক্ত উপদেশ দিয়া যাইতে পারবা, গ্রামর মানষরে সুশিক্ষা শিক্ষিত করতে পারবা। আমরার বর্তমানে এমন গরিবি দেখা দিলো বাবা, উপযুক্ত আলিম অকল রাখতে প্রচুর পরিমাণর টেকা লাগে। গতিকে আমরা সংখ্যায় কম, খালি গরিবি দেখায়। গতিকে উপযুক্ত আলিম অকলে ইমামতি প্রায় ছাড়ি দিতরা। সারা বাইরা বাইরা কাজ কারবারো, বড় বড় বিজনেসো, মিডিল ইস্টো, বেঙ্গালুর, চেন্নাই, মহারাষ্ট্র, সারা বাইরা বাইরা। যারা দিয়া আমরা দিনর বেশি কাম করাইতাম, যারারে ধরিয়া বেরিয়া রাখতাম, এরার দ্বারা ফায়দা অইবো, এরা আমরা রাখতাম পারি না বুলে, এনরে রাখলে তো 10,000, আর ইবায় পাইলে ছয় দিয়া। অলা নানি চিন্তা আমরা প্রায় জাগাত অলা। দায়িত্বে যখন আছলা, আজকে বাবা নাই, ইন্তেকাল অইগেছইন, কিন্তু এখনকুর তান জীবনটা বড় দুঃখে যার। কেউ আছলা ছোটবেলা বড় দুঃখে তান জীবন গেছে, এখন তান বড় সুখে জিন্দেগিটা যার। আমরা তো ইমানও আনছি, বালা বুরা তকদিরর উপরে ইমান আনছি, বালাও অইবো, আমরার বুরাও অইবো, অইবো না, না কইন চাইন? অইবো। যার কারণে এই দুনিয়ার জমিনর মধ্যে আমরা চলতে ফিরতে, ই জগতো আমরা থাকতে আমরার শিক্ষার প্রয়োজন। শিক্ষাটা আমরার লাগি খুবই প্রয়োজন। শিক্ষার মধ্যে সব থাকি বেশি গুরুত্ব সহকারে আমরা মানিয়া নিতাম যে জেনারেল শিক্ষার আগে ইসলামিক শিক্ষা যেটা, ইসলামিক শিক্ষা যেটা, ওটার উপরে আমরা বেশি গুরুত্ব দিতাম। আইজ থাকি 1500 বছর আগে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ঘোষণা দিয়া গেছইন, সাহাবায়ে কেরাম অকলরে জানাইছইন, "ও সাহাবীরা, শুনো, আমি তো এই দুনিয়ার বুকে থাকতাম নায়, এমন এক সময় আসবো, এমন এক যুগ আসবো, সেই সময় সেই যুগে দুনিয়ার জমিন থাকি অনেক জিনিস পরিবর্তন অইযিবো, অনেক জিনিস উঠি যাইবো, ইতা আস্তে আস্তে উঠি যাইবো। তখন আমি রসুলুল্লায় তোমাদের কাছে সেই বার্তা দিয়া যাইয়ার, তখন কিয়ামত একবারে নিকটবর্তী অইযিবো।" এর অর্থ অইলো, যখন কিয়ামত নিকটবর্তী অইযিবো, কিয়ামত অগ্রসর অইযিবো, একবারে আগুয়াইযিবো, তখন ই দুনিয়ার জমিন থাকিয়া ইগুলা জিনিস উঠি যাইবো, ইগুলা জিনিস জমিনর মধ্যে দেখা দিবো। যার কারণে আমরার নবীজিয়ে যেগুলা কইয়া গেছলা, কিছু আলামতে কিয়ামত, ইতা প্রায় জিনিস ফলিয়া আছে, কিন্তু বড় বড় 10টা আলামত আল্লাহর রসুলে যেন কইছলা, 10টার থাকি অবশ্যই একটা অখনো পর্যন্ত সাদির অইছে না। তে ইখান মনো নিয়া, ই যেমনে শুনলাম বুলে 10টা থাকি একটা অখনো প্রকাশ অইছে না, তে আমরা নিশ্চিন্ত অইযিতাম নি? বুলে, জি না। ছোট্ট ছোট্ট যেগুলা নবীজিয়ে কইছলা, ইগুলা প্রকাশ অইগেছে গিয়া। এর জন্য ইলিমর দরকার। জেনারেল শিক্ষা, ইটাও আমরার দুনিয়ার লাগি খুবই প্রয়োজনীয়, কিন্তু ইসলামিক শিক্ষা যেটা আছে, ইটাও এত বেশি আমরা গুরুত্ব দিতাম। কারণ ইসলামিক শিক্ষারে যদি পিছে রাখি, ইটারে যদি আমরা একবারে ছাড়ি দেই, ভুলি যাই, তাহলে আমরা মানুষ হিসাবে আমরার সুরত সকল গঠন থাকবো, কিন্তু আমরা পূর্ণাঙ্গভাবে মুসলমান অইতে পারতাম নায়, আমরার মধ্যে মানবতা থাকতো নায়, ধার্মিক কুনু জ্ঞান থাকতো নায়। এর লাগি ইসলামিক শিক্ষার উপরে আমরা বেশি করিয়া গুরুত্ব দিতাম। যেমন রসুলুল্লাহ কিতা কইয়া গেছলা, عن أنس رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم, হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু থাকি বর্ণিত, তাইন কইতরা, আল্লাহর রসুল এইভাবে ঘোষণা দিয়া গেছইন, নবীজিয়ে কইয়া গেলা, يقول: إن من أشراط الساعة أن يرفع العلم। ও আমার সাহাবী অকল শুনো, এমন এক সময় আসবো, সেই সময় জমিন থাকি আস্তে আস্তে ইলিম জমিন থাকি উঠি যাইবো। ইয়া রাসূলুল্লাহ, ইলিম কেমনে উঠিবো? নবীজিয়ে তখন তাদেররে উত্তর দিলা, কইলা, শুনো, জমিন থাকি অউ পরিমাণে ইলিম উঠা আরম্ভ অইবো, মানষে প্রথম অবস্থায় ইলিমরে মানষে গুরুত্ব দিতো নায়। রাখো, আরব দেশে জাগায় জাগায় তুমিতাইন সেই বার্তা পৌঁছাইয়া দেও যে একটা মেয়ে সন্তান পাইছে, দুইটা মেয়ে সন্তান পাইছে, সে দুইটা জন্নতের মালিক। ইয়া রাসূলুল্লাহ, কেউ চাইরটা মেয়ে সন্তান পাইলো, চাইরটা জন্নতের মালিক অইবো নি? বুলে, জি হ্যাঁ। তখন নবীজিয়ে কইলা, খালি যেন মেয়ে পাইলিলেউ জন্নতি তা নায়, যদি সেই মেয়েটা পাওয়ার পরে এই মেয়েটারে যদি আদর্শ আদর্শিত করতা পারইন, ইসলামিক জ্ঞান দিতা পারইন, মেয়েটারে পর্দা পুশিদা রাখতা পারইন, দিনদার পরহেজগার একজন লোক দেখিয়া সেই ছেলের সঙ্গে বিবাহ দিতা পারইন, সেই মেয়েটা স্বামীর বাড়িতে যাওয়ার পরে স্বামীরে নিয়া দৈনন্দিন জীবনটা সুন্দর করি যদি কাটাইতো পারে, বাবারে অসম্মানী হালতে রাখে না, সেই মেয়ের বাবা আমি রসুলুল্লাহ ঘোষণা দিলাম রে, কিয়ামতর দিন যখন আমি জন্নতে অবস্থান করমু, আমার পাশাপাশি সেই মেয়ের বাবা অকলরে আল্লায় স্থান দিবা। কউক্কা সুবহানাল্লাহ। তখন সেই আরব দেশে মেয়ের বাবার আগে কোনো সম্মান মর্যাদা ছিল না। মেয়েদেররে এত অবহেলা করতা, মেয়ের বাবারে এত অবহেলা করতা, মেয়েদের সম্মান বাড়ি গেল, যার জন্য আল্লাহর বন্দেগান, নবীজি ফরমাইছইন, এই যুগে বর্তমানে চলিতে আছে যেগুলা আস্তে আস্তে বন্ধ, ইগুলা এক সময় দুনিয়ার জমিনো দেখা দিব কিয়ামতর আগে। ويكثر الزنا, জিনাটা খুব বেশি জমিনর মধ্যে বাড়িব বাবা। হাছাউ তো কিছু কিছু জাগার মধ্যে শুনা যায়, বিভিন্ন সিটির মধ্যে, বড় বড় শহরর মধ্যে কিছু দেহ ব্যবসায়ী মহিলা অকল আছইন, এরার কাছে পুরুষরা গিয়া রাত্রি যাপন করে। টেকার বিনিময়ে মহিলারা পুরুষদেররে কাছে নিয়া রাত্রিটা কাটায়। এইভাবে জিনা ওপেনলি অইগেছে বড় বড় শহর অঞ্চলে। কিছু হিলস এরিয়ার মধ্যে যুবক ভাইয়াইন সচেতন থাকউক্কা, খেয়াল করউক্কা, আপনার জীবনর মূল্য আছে, জীবনের একটা দাম আছে। এক তো অইলো গিয়া গুনা, আর দুই নম্বর অইলো এইভাবে যদি কোনো পুরুষ গিয়া মিলিত হয়, ইটার থাকি বড় রোগে আক্রান্ত অইতা পারইন। ডাক্তাররা ইটা রিসার্চ করছে যে এই এইডস রোগটা বেশিরভাগ কোন জিনিস থাকি হয়, কোনটার থাকি হয়, এইডস রোগটা কেনে হয়। তারা রিসার্চ করছে যে কিছু সংখ্যক মহিলারা আছইন দেহ ব্যবসায়ী, ওদের কাছে বারবার পুরুষরা গিয়া মিলিত হয়, ইটার থাকি মহিলারার একটা রোগ অই যায়, জার্ম অই জীবাণু পয়দা অই যায়। ভালো কোনো ছেলে গিয়া যদি এই ধরনের মহিলার সঙ্গে মিলিত হয়, ইটার থাকি বেশিরভাগ ছেলেদের এইডস রোগটা আবিষ্কার অই যায়। আর বেশিরভাগ এই রোগে আক্রান্ত অইয়া ছেলেরা মারা যাইতরা। নবীজি ফরমাইছইন, "ويكثر الزنا", আবার কইলা, "ويكثر شرب الخمر", ওপেন অই যাইবো মদ খাওয়া যেটা। এর জন্য আল্লাহকে ওয়াস্তে যুবক ভাইয়াইন খেয়াল করবা, মদ জানইন, নসিহত বহুত শুনছইন, ই জিনিস থাকি বাঁচিয়া থাকার চেষ্টা করবা, যেটা আপনার লাইফ একবারে কন্ডম করি লাইবো। এর জন্য, যার কারণে বিশেষ করি এই যে একটা মাদ্রাসা প্রতিষ্ঠিত অইছে, সেই মাদ্রাসার মধ্যে শিক্ষা দেওয়া হর কোন শিক্ষা? কোরআন আল কারীম শিক্ষা। কোরআন শরীফ মুখস্থ করানি হর একটি সিলেবাস, কোরআনটা আবার শুদ্ধ করি পড়ার জন্য আরেকটি সিলেবাস বুলে কারিয়ানা। কোরআনের অর্থ বুঝার জন্য খারিজা মাদ্রাসা তফসির পড়ানি হয় আরেকটি সিলেবাস। বিভিন্ন সিলেবাস, বিভিন্ন সিস্টেমে সেই কোরআন শরীফরে শিক্ষা দেওয়া হয়। এর জন্য সর্বপ্রথমে বাবা কোরআনের যে অংশটুকু দুনিয়ার জমিনে অবতীর্ণ অইছে, সেইটুকু হলো اقرأ باسم ربك الذي خلق। হে নবী, আপনে পড়উক্কা আল্লাহর নামে, ওই আল্লাহর নামে যে আল্লাহ পাক রব্বুল আলামিনে আপনারে কি করছইন? সৃষ্টি করছইন। এর জন্য সর্বপ্রথমে ইকরা শব্দটা জমিনো নাজিল অইছে, যার জন্য পড়ার প্রয়োজন আছে। আমরা পড়িতাম, আমরা শিক্ষার দরকার আছে বাবা, শিক্ষাটা অর্জন করতাম। সন্তানাদিরে শিক্ষার ব্যাপারে গুরুত্ব দেউক্কা। সন্তানরে লালন পালন করিয়া খালি বড় করলে আপনার দায়িত্ব শেষ নায়। আপনার সন্তানরে সুশিক্ষায় শিক্ষিত করতা, আপনার ছেলেরে মাত কথা শিখাইতা, আদব শিখাইতা। যদি দুষ্টামি করে, প্রয়োজনে আপনে তারে শাস্তিও দিতা। যার কারণে শিক্ষা এমন এক জিনিস, শিক্ষায় মানুষর জীবন চরিত্র অটোমেটিক পরিবর্তন করিলায়, শিক্ষায় পরিবেশ সুন্দর করিলায়, শিক্ষায় মানুষর জীবন পরিবর্তন করিলায়। এর লাগি আমরা প্রত্যেকর লাগি শিক্ষা রাখা দরকার, শিক্ষা অর্জন করা দরকার। যার জন্য যে যতটুকু শিক্ষা অর্জন করছি, ইগুলা কাজে লাগাইতাম। একবারে শিক্ষারে ভুলিতাম না। কোরআন শরীফ পড়া শিখছইন, একবারে ছাড়ইন না জানি। যতটুক বাংলা ইংরেজি পড়া শিখিছইন, লগে থাকার চেষ্টা করইন জানি, একবারে ভুলিতা নায়। আর একবারে যদি পড়ারে ছাড়িয়া মোবাইল লইয়া বাইরে ব্যস্ত যদি অই যান, যা শিখিছলা জীবনে সারা ভুলি যাইবা। মোবাইলো লাগিয়া সারা ভুলি যাইবা। মোবাইলর সময় একটু কম দিয়া কিছু পড়ার চেষ্টা করইন, ম্যাগাজিন কিনইন, বালা বালা পণ্ডিত অকলে বই লেখছইন, ওতা বই পড়ইন, ওতা পড়িলে আপনার জ্ঞান বাড়িবো, অনেক অজানা জিনিস জানা অইবো। আমরা পড়ার দিকে বহুত কমজোর, আমরা পড়ি না, আমরা পড়ার থাকি মহরুম অইগেছি। এর লাগি বইয়াইন ওতা পড়উক্কা। আমরার দুখ লাগে দেখি বাজারো যাইন, ওয়াজ এখান আরম্ভ অইলে নু বাক্কা বড় বাজার এখান আয় না, এখন যাইন। বাজারো কত ধরনর মিঠাই আয়, বেট আয়, লাড্ডু আয়, সারা একো মশালিয়ে বাড়িত যায়, যাইন না না? এখান বই লই না, বইআলা বেটা বই আস্তা রাইত কুয়া খায়, বই বিকে না, বুঝাইছেন নি? আমারে একদিন কইলা একজনে, কইলে, "হুজুর, ইতা বেশ ধরইন না মানষে, বইছি আর এক গুরু পাতলা পাতলা নেইন।" যে ইটার মর্ম বুঝছে, বই কেউ কিনইন না, এতে দেখবা অত বড় ফটোআলা কিগু ছানি দেওয়াল থাকে তো ওগু লই নিবা। বুঝাইছে নি? আর নাইলে গুড়ার ছবি, যেটা ছবি ঘরো নিয়া রাখা নিষেধ, নবীজিয়ে না করছইন, ওগু লইয়া যাইতরা গিয়া কইরা, "ই শহীদ হাসান হুসাইনর আত, খানো হাসান হুসাইন শহীদ অইছইন আর খানো আত", ও আন্দাজি নিয়া ঘরো থই দিলা। বই কিনউক্কা, বাড়িত যেলা মিঠাই লইয়া যাইন, ওলা আউলিয়া কেরাম অকলর জীবনী কিনইন, এরা কিলা আল্লাহ আল্লাহ করছইন, সাহাবায়ে কেরামদের জীবনী কিনইন, ফাতিমার জীবনী কিনইন, পড়িয়া দেখইন, অভিজ্ঞতা বাড়িবো। আল্লায় আমরা প্রত্যেকরে তৌফিক দেউক। আমি থুড়া শিক্ষার জগৎ নিয়া, ইলিম নিয়া থুড়া যেন আলোচনা করলাম, সেই সময়র ভিতরে আল্লাহ পাক রব্বুল আলামিনে আপনারে, আমারে, আমরার বাইচ্চাইন্তরে আমরার জিন্দেগি শিক্ষা দিতাম, শিক্ষা দিয়া গড়িয়া তাদের জীবনটা সুন্দর করি তুলতাম, আল্লায় তৌফিক দিতো। সবে কউক্কা আল্লাহুম্মা আমিন। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين. মুহতারাম হাজিরিনে কেরাম, দোয়ার আগে আপনারার কাছে আমার আরজ অইলো গিয়া, ইখান যেহেতু একটা মাদ্রাসা, আল্লার ওয়াস্তে যে যেলা পারইন ওসিয়ত আন্দাজা মাদ্রাসার মধ্যে যুদি সাহায্য করইন, সদকা লইমু আর মখতসর হিসাবে দোয়া করিলাইমু। আছইন নি ইলা কেউ দেনেওয়ালা? নগদ আইছে 500, বাদে দিবা আপনারা বুলবুলে, বুলবুলে, আচ্ছা, বুলবুলে আসাম আইছইন নি? আইবার আইন? হয়, বুলবুলে আইয়া খাসাড় আইয়া আসছে না আসাম, যাই হোক। এরপরে যুক্তিবাদী আইবা, বুঝাইছইন? যুক্তিবাদী আইলে আমিও মাতিছি, ওয়াজ করছি, বেশ মাতাইছি না, আইলে বইতে পারতা না, জুরে হাউকি মারা লাগবো, জিকির মারা লাগবো, তো সুবহানাল্লাহ কওয়া লাগবো, এতো আর আনামাতি বইতে পারতা না। এর কারণে মাশাআল্লাহ, যাউক, শুকরিয়া আল্লার দরবারো, অতিথি অকল আপনারা ইনো বেজান আইবা, প্রচুর অতিথি অকল আছইন। ইনশাআল্লাহ আমি মূলও দাওয়াত রাখতে রাখছি, মাগরিব বাদে কইছি কিছু সময়, ইনশাআল্লাহ প্রায় ঘন্টা খানিক অইগেছে গিয়া, এর থাকি বেশি আর যাইতাম চাইয়ার না, তবে থুড়া মাতি আপনাইন্তর লগে। দেন, একজনে দিছইন 500 টেকা, আর কেউ আছইন নি দেনেওয়ালা? একজন ভাই বারইন না দেনেওয়ালা। একজন সাব আছইন নি বুলে, "আমি দিমু বা মাদ্রাসার ঘর খানো কোরআনর খেদমত।" আচ্ছা, আপনার নাম? তার নাম কিতা? আব্দুল কাইয়ুম। আব্দুল কাইয়ুম, লেখউক্কা। আকবরপুর। মাশাআল্লাহ, আকবরপুর আব্দুল কাইয়ুম সাবে দিবা 500 টেকা দিছইন, আল্লাহ তান পক্ষ থাকি সদকারে কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, আব্দুল কাইয়ুম সাবর মার খানদান, বাবার খানদান, শ্বশুর শাশুড়ির খানদানর তামাম মুর্দেগানরে মাফ করিয়া দেও। আল্লাহ, আব্দুল কাইয়ুম সাবর রুজির মধ্যে বরকত দেও, অভাবর জিন্দেগিরে আপনে দূর ফরমাও, হক হালাল রিজেক দি মালামাল করিয়া দেও। আল্লাহ, আব্দুল কাইয়ুম সাবর দুনিয়া এবং আখেরাতর ভালাই নসিব ফরমাও, আমিন। মাশাআল্লাহ, আর আছইন? আর কে সাহস করতে পারবা? দেখি না, 500 গু টেকা, তাইন যেলা দিছইন অলা 500 বালা, বা 1000 টেকা যুদি আপনার দিল দিয়া খুশ অইয়া দিতা মাদ্রাসার ঘর খানো। আছইন নি 2 নম্বরে? দেখি একজন ভাই খাড়া অইন না, একজন সাব কউক্কা না বুলে দিমু বা 500 গু টেকা। দেখি একজন ভাই অলা খাড়া অউক্কা চাইন, আল্লায় তৌফিক দিতা। এইখান মাদ্রাসা আমি দেখিয়া বউত ভালা লাগছে, বউত পরিবর্তন অইগেছে। আগে কিলা আছলো, আমি বাক্কা আগে একবার আইয়া ঢুকছিলাম, বউত আগে, মনে হয় করোনার আগে, বুঝাইছি। এখন দেখিয়ার মাশাআল্লাহ। দুরূদ শরীফ পড়উক্কা, اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على مولانا জয়নাল ডাঙ্গারপাড় 1000 টাকা তার মারে না। আচ্ছা। হাফলং কারবার করে, মানে পয়সা করে ভালা আছে, তোরা মাতিলে আমরা তো পয়সা দরকার তো আছে। মাশাআল্লাহ। জয়নাল ভাই দাঁড়ারপাড়। মাশাআল্লাহ, দাঁড়ারপাড়র জয়নাল ভাইয়ে দিছইন 1000 টেকা। তান আল্লায় ধন দৌলত দিছে, খবর পাইছি মৌলানার মুখ থাকিয়া। যার কারণে আল্লায় তান ই সদকারে কবুল আর মঞ্জুর করউক্কা। তাইন অউ দিয়া কুনু শেষ নি কইছইন, দিবা আর অলা নানি। দিবা, হয়তো আমার গেছে দিছইন 1000, বাদে রইয়া গেছইন সারা অতিথি, দিবা ইনশাল্লাহ। আর কে কে রইছইন দেখবা, আমি আর বেশ জোর করতাম পারিয়ার না জি। বনুগ্রাম মইনুল হক সাব 500 টেকা। মাশাআল্লাহ, বনুগ্রাম মইনুল হক সাবে দিছইন 500 টেকা। আল্লাহ আপনার বন্দার সদকারে কবুল আর মঞ্জুর ফরমাও। আলতাফ পুলিশর মা, বনুগ্রাম, 500 টেকা। আলতাফ পুলিশ সাবর মায়ে দিছইন 500 টেকা। আল্লাহ আপনার বান্দির পক্ষ থাকি সদকারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ রিজেকর মধ্যে বরকত দেও, অভাবর জিন্দেগিরে দূর ফরমাও, হক হালাল রিজেক দি মালামাল করি দেও। আল্লাহ আপনে হারাম থাকি বাঁচিয়া থাকার তৌফিক এনায়েত ফরমাও। আল্লাহ যেলা দিল খুলিয়া মাদ্রাসা খানো দিনর খেদমতো সাহায্য কররা, ইতা মানষরে আল্লাহ আপনে কুনুদিন গরিব বানাইও না, অভাবী বানাই আল্লাহ আপনে জমিনো কান্দাইও না রে ভাই আল্লাহ। আইনুদ্দিন দাঁড়ারপাড় 500 টেকা। মাশাআল্লাহ, দাঁড়ারপাড় আইনুদ্দিন সাবে দিছইন 500 টেকা, আল্লাহ তান পক্ষ থাকি সদকারে কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, আমার আইনুদ্দিন ভাইর খাস করি মা বাপ, মার খানদান, বাবার খানদান, শ্বশুর শাশুড়ি খানদানর মুর্দেগানরে মাফ করি দেও। আকবরপুর 1000 টেকা, আলিফুদ্দিন। আলিফুদ্দিন। জি। লেখউক্কা, জি, লেখউক্কা। আকবরপুরর আলিফুদ্দিন ভাইয়ে দিছইন 1000 টেকা, আল্লাহ খাস করি আমার ভাইর পক্ষ থাকি সদকারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ খাস করি আলিফ ভাইর মার খানদান, বাবার খানদানর, নানা নানির খানদানর তামাম মুর্দেগানরে মাফ করিয়া দেও। আল্লাহ যেলা দিল খুলিয়া আল্লাহ মাদ্রাসা খানো সাহায্য কররা আল্লাহ, আপনে দুনিয়া এবং আখেরাতো আল্লাহ আপনে সাহায্য খান্তা করিও, আমিন। ইগু তো নাই, ইগু তো। জয়নাল হোসেন আকবরপুর 500 টেকা, তার বাবা নাই। জয়নাল হোসেন ভাই 500 টেকা, আল্লাহ তান বাবা নাই। আল্লাহ খাস করি জয়নাল ভাইর পক্ষ থাকি সদকারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ জয়নাল ভাইর মার খানদান, বাবার খানদান, শ্বশুর শাশুড়ি খানদানর মুর্দেগান অকলরে মাফ করিয়া দেও। আল্লাহ রিজেকরে কুশাদা করি দেও, অভাবর জিন্দেগিরে দূর ফরমাও, হক হালাল রিজেক দি মালামাল করিয়া দেও, ইয়া আল্লাহ, আমিন। মাশাআল্লাহ। আর কে বাকি রইছে দেখবা, দেখবা চাই দেখি একটু খিয়াল করিয়া। অয়, দোয়া অইযিবো। অতিথি অকল আইবা পারা, অতিথি অকল আজকে মাশাআল্লাহ আপনাইনতর ইনো খেদমতো তশরিফ আনবা। দেখি আরো অলা কয়েকজনে দেখবা না। ইখান তো আমরা আপনারার খাস করি প্রতিবেশী, আপনারার অউ এলাকার ই মাদ্রাসা, আপনারাও খাস করি সাহায্য করতা, খেয়াল করতা। মানুষ তো এখন কিচ্ছু অইছইন না, ইতা মানুষ তো বাদে অইবো, বাজার থাকি আইবা, অলা নায়। বাজারো বেশিরভাগ রইছইন না, বাজার থাকি বেশি আইবা। তবে এখন তো আল্লায় দিলে এখানে কমও নাই, প্যান্ডেল ফুল, হ্যাঁ, প্যান্ডেল ফুল, যার কারণে একেবারে কম নাই। আমরা কিছু কিছু জাগাত, এই অলা এক জাগাত ওয়াজ করছি গিয়া, ইতা মানে মেইন টাইমও অতজন অইন না, কুনু কুনু জাগাত অলার সংখ্যা কম। যার কারণে বিশেষ করিয়া শুকরিয়া আল্লার দরবারো, আপনারার ইতাত ওয়াজ অইলে মানুষ অইন, আমার জানা আছে। আর ইখানো মাদ্রাসার সবরও একটা খেয়াল আছে, মানুষ অইবা, প্রচুর আইবা, কিন্তু যত সময় যাইবো বেশি অইবা। 8টার পরে বাড়ি, 8টার পরে বাজার হাট শেষ অইবো ইনশাল্লাহ, বাড়িবা। একগুরে কইতা পারইন না, হিনতে নিয়া হামাইবা, আমরা বাড়িয়া যাইমুগি বাড়িত। অলা নি? জি না, যুবক ভাইয়াইন যাইন না নি। খাস করিয়া মহফিলর সময় দেখবা, কোরআন হাদিসর আলোচনা শুনউক্কা, যেতা মাত কইন আলিম অকলে শুনিয়া রাখউক্কা। এরে হিদিন এক বিয়া গেছে গিয়া, এক ফুয়ার এক যুবকর, বুঝাইছইন নি? অউ ইশারায় গেলো গিয়া, এক মুসাফা করলো না করি। সুন্দর করি মুসাফা করতে পারছে না, বেটায় আর ফুড়ি দিছেও না, আমি আছলাম ইনো। অউ যেছা এক জাগাত অউক, কিলা জানইন নি? তো মেয়ের বাপ আইছইন, আরো অলা কয়েকজন আইছইন, আমারে খবর দিলা, কইলা, "হুজুর, আপনে আইবা আমরার বাড়ি, আমার ফুয়াগু দেখাত আইতরা, আর একজন মেসাব অইলে সুন্দর, অউ আমরার অউ প্রতিবেশী এক জাগাত।" আমি গেছি তো খাওয়া দাওয়া, লগে খাওয়া দাওয়া অইছে, বাদে জামাইও ফুয়াগুরে আনলা, আনিয়ারলি ইগে সালাম করছে, আরি বড় এক বেলাইনে সালাম করছে, সালামটা শুদ্ধ করি করছে, কিতা করি আইয়া কইছে, "আসসালামু আলাইকুম", বুঝাইছইন? অগু বুঝি সালাম, "আসসালামু আলাইকুম।" সালাম করিলে দেখছি বাক্কা মানষে চাইতরা। বাদে দেখি অনেক কুটুম থাকইন না নি বা আরো কিছু বনি জামাই অতা অতা, তান বাইরা উরে অইতাউ বালা মনো করউক্কা। বেটা, অউ ফুয়াগিয়ে কি মুসাফা করছে, অলা আঙ্গুল কুকড়া করিয়া, বুঝছো না? অউ অলা আঙ্গুল দি ছুয়াইছে থুড়া। আর ফুড়ির বাপে দেখিয়ার আমি চার, বউত ফাকনা মানুষ, পরহেজগার মানুষ। ফুড়ির বাপে দেখছে, দেখিয়া জুম মারি দিছে। বাদে তো দেখা সাক্ষাৎ শেষ, খানি শেষ, বুলে এখান কিচ্ছু কই তারার যাইবার লাগি। বাকিগুরর ফুয়াও কাটিছে, বাড়িঘর মোটামুটি কাটিছে। ফুয়া টাইলসর কাম শিখিছে বাইরা গিয়া, মোটামুটি আচ্ছা দিলাই। বাপে কয়, "জি, আমার অইছে না।" এতো আসলে কাত্তি মাস, নেরাউলি তো ধানর মাঝখানো আলিত নিয়া বুয়াইয়া কাম অর না। বুলে, "না রে, ওই যে সালাম জানে না, মুসাফা জানে না, ইনু কানো দিতা?" সালাম জানে না, বা মুসাফা জানে না। সালাম কিমান, আচ্ছা, তোর জবানো কিমান বাড়ি এগু বুঝবাইলাম, বা রেইছে কইছে। মুসাফা কিলা করলো দেখছইন? ইগু আবো মুসলমানি নাই, ইনু আমি হুড়ি না, পারছইন না, আস্তা আইল সেফটা করলিছইন, অইছে, কাম অইছে না। আমি দেখি আর ও আলিত গিয়া, বুঝাইছইন নি? চাইর পাঁচ জনে খালি বুঝাইতা বাদ দেও, ইতা চাইর না, ইতা হিকিবো। অইতো নায়। অতার লাগি হুশ করিও ভাই, যাইবো আখতা কুন দিন ওলা, বুঝাইছইন? মুসাফা করা শিখউক্কা। প্রায় একগুরে মুসাফা খালি আউরি, আউরি খালি এক আত দি কররা খালি। সুন্দর করি মুসাফা করতা। মুসাফা সম্পর্কে নবীজিয়ে কইছইন, যেন মুসাফা করলে কতখান গুনা মাফ অয়, গুনা সগিরা। দেখইন, রসুলুল্লাহ একদিন শুকনা একটা ডাল হাতো লইয়া ওলা ঝাড়া মারছইন, পাতা ঝরিয়া পড়ছে। কইলা, "ও সাহাবী অকল, দুই মুসলমান, দুই মুমিন একত্রিত অওয়ার পরে যখন সালামর পরে তারা মুসাফা করবা, সুন্দর করি করিয়া দোয়া পড়িবা, ইয়াগফিরুল্লাহু যুনুবানা ওয়া যুনুবাকুম।" কইতরা তারা যখন ওলা হাত একটু নাড়া দিবা, কইতরা ও নাড়ার লগে সগিরা গুনা ও পাত্তার লাখান তারার ঝরিয়া পড়বো। সুবহানাল্লাহ। আমরা মুসাফা ইতা আউরি খালি এক সোয়া দেই খালি। বুঝাইছইন নি? করলে বালা করি, আর নাইলে আসসালামু আলাইকুম, হুজুর বালা আছইন নি, বাবাই সাব বালা আছইন নি? যার কারণে বিয়াখান গেলো গিয়া রে বা, আমি তাজ্জুব। এখন আমি ওলা আরেক দিন এক জাগাত মাতিছি, আর আইজ মাতিয়ার। হুশ করউক্কা, খেয়াল করউক্কা, আবো প্রায় ভাইয়াইন আছইন, মুসাফা জানইন না। প্রায় আছইন, সালাম নাই, একদিন এগিয়ে সালাম করে, "আসসালামু আলাইকুম", বুঝাইছইন নি? আস্তাগফিরুল্লাহ। ইগুরে ডাকিয়া কইলাম, "তোরে ইতা কিগিয়ে হিকাইছে?" কয়, "আসসালামু আলাইকুম" বুঝি, যে বুঝি সালাম। হায় রে হায়, ওলা মানুষ আছইন আবো, হ্যাঁ? যার কারণে সালাম সুন্দর করি শিখউক্কা, "আসসালামু আলাইকুম।" জবাবও দেউক্কা, "ওয়া আলাইকুম আসসালাম।" বেটা হিসাবে বেটাগুর লাখান মাতিতায়, সালাম করতায়, সুন্দর করি মুসাফা করতায়, কারণ ইতা মানষে কিছু ফলো করে। আমরার কাম অইলো ফলো করা, মেসাবর বায়, মেসাবর পাও সুজা আছে। বলা রানি। আমরার যেবায় মনে কর যাও, ইতা আমরার আল্লায় মাফ দিবা। মেসাব বেকইল উপায় নাই। মেসাবও সুজা অইতা, আমরাও অইতাম। আমরার কাম অইলো আমরা তুকাই বেশি মেসাব অকলর। ঠিক আছে, দেখতা তাইন তো ইমাম সর্দার, তানও ঠিক আছে রে, তবে নিজেও ঠিক অইতাম, নিজেও সংশোধন অইতাম, নিজেও সালামর প্রতি, মুসাফার প্রতি আমরা কিতা করতাম? খেয়াল করতাম। আল্লাহ পাক রব্বুল আলামিনে কিতা কইন? অতিথি কে আইতা? প্রেজেন্ট নাই। আচ্ছা, দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আল্লায় যদি দিত আমায় ডালের পঙ্কি বানাইয়া, রওজার পাশে বসে থাকতাম, না আসিতাম ফিরিয়া। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। দূর আরবের মরুর হাওয়া, আয়রে একবার ইন্ডিয়ায়, আমরা অধম কলির মুসলিম, বন্দি ভবের জেলখানায়। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। যাই হোক, এর জন্য ইকরা বিসমি রাব্বিকাল্লাযী খালাক, সর্বপ্রথম কোরআনের এই অংশটুকু নাজিল অইছে। পড়ার কথা কওয়া অইছে, আমরা পড়িতাম, পড়ার আমরার দরকার আছে, প্রয়োজন আছে। আমি মনো করি পড়ি না তে আমরার জীবনে ক্ষতি আছে, আমরার জীবনে নিজে নিজে আমরার জীবন অন্ধকার অইবো, নিজে নিজে আমরার জীবনরে আমরা বরবাদ করমু। পড়ার দরকার আছে। এখন দেখইন, ইনু যত আছি, সবউ সকালবেলা মা-বাবায় আমরারে ছোট থাকতে মসজিদো দিছইন, দিয়া মারিয়া ফরজ, ওয়াজিব, সুন্নত, মুস্তাহাব, জানাজার নমাজ, ইদর নমাজ সারা শিখাইন লইছইন। মোটামুটি যেটা চালু আছে আমরার মনো আছে, কিন্তু বেশিরভাগ আমরার মনো হয়, আমার ধারণা, আলামতে বুঝা যায় অচল অবস্থায় আছে কোরআন শরীফ তিলাওয়াত করা। অলা নানি? একবারে আমার মনে হয় কোরআন শরীফ তিলাওয়াতটা একবারে অচল, নাই, চলিত নাই। কোরআন শরীফ তিলাওয়াত আমরা কম করিয়ার। কোরআন শরীফ তিলাওয়াত করউক্কা। অউ কোরআন শরীফ শিখিবার লাগি কত মেহনত আমরা করছি, মা-বাফে আমরারে কত ধমক দিছইন, মসজিদো ধমক দিয়া দিছইন, তাড়াইয়া দিছইন, মিয়াসাবে মারছইন শিক্ষার লাগিয়া, বুলে কোরআন শরীফ শিখিবার লাগিয়া। কিন্তু সেই কোরআন শরীফ আজকে ঘরো পড়ি রইছে, জাস্ট আমরা নমাজর হালতো গেলে পড়িয়া শুনিয়ার বা পড়িয়ার, আর আমরার তিলাওয়াত নাই। কিন্তু কোরআন তিলাওয়াত করউক্কা, কোরআন তিলাওয়াতর অত ফজিলত। নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, এই যে কোরআন যে কিতাব যেখান, ইখান তো নাজিল অইতে 23 বৎসর সময় লাগছে। আর এই কোরআন শরীফ যে কিতাব যেখান নাজিল অওয়ার পরে আমরার নবীজিরে কোরআন শরীফ আর শিখানি লাগছে না, নবীজির ভিতরে আল্লায় ডাইরেক্ট দিলাইছইন আস্তা কোরআন শরীফ। অলা নানি? ডাইরেক্ট, একবারে আল্লায়।